雲林縣二崙鄉在臺灣盡長个河壩汶水河个南片嗄，地較平坦，泥肉又肥，鄉親單單係耕田，係一隻當典型个傳統農村社會。客話腔調當中算係少數个少數，詔安腔，有一群鄉親就係這樣。還過發展出已有規模个一級產業，像係醃菜類、禾仔、西瓜還有洋香瓜等等。二崙鄉透過在西瓜產業，光景盡好該下仔，做得講歸隻鄉家家戶戶都有種。這下逐年个二崙西瓜節都會請來當多个民眾去當地。等等𠊎兜會鏡頭共下去體驗在汶水河南片嗄个雲林縣二崙鄉。葉仔分日頭曬著，原旦个青又還過青仔，逐頭都頂頂，生到當有精神个樣仔。只毋過最近幾年呢，天時多變化，成下仔日頭當烈，成下仔又落大麻陣雨。天時變化到恁遽，引起个極端天時，當多人強強都會擋毋著仔。 哦，像這幾年天氣越來越熱哦，尤其我們在夏天的時候，我們會遇到一個問題，叫做熱障礙。你看哦，像這個，它就是成長到一半的時候，它這邊它的葉子會慢慢這樣黃掉，然後它會長得像裡面，你看這個已經都不正常了。 連等溫度緊來緊高，青菜愛生無恁該。這下看著个這兜湯匙白，分日頭曬到變黃仔。農民再過仰仔毋盼得，做得同佢挑忒。為著同珍貴个青菜抵日頭，有農民就搭仔抵日頭个設施。頭那臥入來看，有仔這歸片仔青色个網仔，溫度就有好降低3到5度。 我們常在說，就是說有種有希望，沒種沒希望，因為你唯一沒有辦法預測的是你的氣候。 雲林縣種青菜个面積在全臺灣排到當頭前，種仔減減仔4萬公頃恁闊。尤其係二崙鄉，還較係全縣第一。面對大自然，緊有恁多挑戰，農民个壓力實在當大。毋過佢兜還係用正面个態度來面對。 二崙市會當講70%啊，攏總佇咧啊從事農耕作業。啊，這擺的三義大菜市，佢雖然是全省上大的這个拍賣市場，但是佢的貨源上大的供應者，就是二崙鄉。 我們主要是要讓人家，哦，讓更多人去認同農業這一塊東西，所以我會在我們的FB或是我們的粉絲團，然後來用農業在寫日記，甚至我們的西瓜也是一樣。就是說，西瓜雖然它差不多從整地到採收大概要半年，那我們就好像就用這半年在講故事，講給我們的朋友看，講給我們的朋友聽，這樣。 農民廖英儀同自家做農个日常生活寫做日記。佢在菜園裡肚，在瓜園裡肚翕相翕影片，用真實个影像同平常个生活記錄下來。在二崙恁呢傳統个農業鄉鎮當中，佢做農个方式當特別，乜當生趣。毋多知，毋多知仔，就同當多人牽結起來。 我們今天來當婦產科醫生哦，他一胎制的哦，不能有多生哦，袂使加生哦。 在發芽芽个瓜田肚項，只聽著廖英儀佢一個人，拿等手機仔自家在該講話。佢講自家就像婦產科个醫師孫芳樣仔。這時節，佢當在該同厥主角用心來看診。 多的我們就要把它拔掉。為什麼要把它拔掉？因為這粒一下，我們把它拔掉是為了要讓這一棵大，長得好，長得大。咱欲共這所有的養分攏予這粒。 自細同西瓜共下大个廖英儀，佢當有自家同西瓜產業真實个感情。恁多年來，佢在社群項有一群固定个粉絲，當合意聽佢講古，園區裡相互做伴，時時刻刻關心西瓜成長。 聽這个聲，清脆響亮，像鼓聲，沒有水聲。所以我用這個影片來記載，是類似讓他們一直陪伴著這個瓜的成長，從一棵苗，然後到一顆西瓜的故事，這樣。想要種出自己的味道，屬於自己的味道，那什麼味道嘞？就是你獨一無二的人情味。 佢用熱情灌溉，同西瓜加添溫度。廖依依成下仔乜會同大家講，佢乜當𤸁、當辛苦。毋過過較苦，佢乜做等下去，用盡真實个樣仔，行出一條自家个路。 我找到這邊哦，這顆那個底紋就比較開了哈。然後第二個就先聽聲音，是那個有鼓鼓的聲音，哦，就是大概就差不多有八分熟了啦，哦，像這種瓜就可以採了。 汶水河个河壩底，一粒一粒个綠寶石，低調、緊䀴。輕輕仔拍下，愛聽看啊，生仔四隻零月个西瓜，有罅脆、熟吂、好摘吂。 一般台灣農民哈，還是消費者，他就是有一個，怎麼說？質疑那種理念，就是我以前吃的西瓜都是白皮的啊，哦，還是那個黃肉的小玉西瓜啊，看到這種他覺得不好吃，哎啊，這個是我經過這四五年來哈，一直給他種，哎，覺得說是一個很好的品種。 農民廖文俊當熟絡个用聽个來分西瓜好摘吂，一片拍一片順，還當熱情个分享這種青皮烏色花草个品種，生來較韌性，又還較毋驚日頭曬。 所以說這個西瓜是比較特別的，跟以前他們的意識形象不一樣，就是說，以前農民看到這種皮，就覺得說這種瓜皮是不耐日曬的，一曬的話就白掉了，會日燒啦。啊，你看現在太陽這麼大，它還是沒有日燒。 二崙鄉个西瓜品種當豐富，無論係紅肉、黃肉、香味、口感都各有各个好。大出期間，汶水河河壩底採收个景象係二崙鄉靚靚个篇章。好摘該下，當多人都愛共下來𢯭手。 彼若種西瓜啦，抑是種瓜仔啦，工人手愛真多。彼像摎瓜仔啦、扳瓜仔啦、插瓜仔啦，彼像這工人落這吊上空哦，彼若無毋了解，彼這三四分地，一日就落無法度落啦。假使天頭毛哦，毋了解人，彼若像這馬家家戶戶細子無留咧這，彼就話比上間多人手落吊上空，啊，都請嘛請無啊。 四五月咧就係西瓜大出个時期，雲林縣在全臺灣種个面積呢，就有超過1000公頃，佔了全臺灣个16%。其中，二崙就安做西瓜个故鄉，差毋多種有600公頃較加。 阮二崙本身有一個特殊的天然條件，就是食濁水溪的水，啊，所以阮遮的土質是規个攏烏土，吼，啊，伊的有機質，吼，啊，佮伊的一般的這个土壤，吼，它所產生的這个農產品，包括這个瓜類，攏非常的優質。 近海食魚，啊，近山是食彼類，啊，所以阮才就近河川地，啊，這下沙質地種西瓜較好利，較好食，啊，利用河川地落去種西瓜按呢。 雲林縣種西瓜種到一等多个二崙，因為在汶水河河壩脣，地較平，泥又肥，種出來个西瓜當大粒，又香又脆又多水。 楊賢前吼，較早在40外年前種西瓜吼，係種就闊个啦。啊，𠊎人三和前，該關50年代也是，在新富美溪溪邊个規片个家家戶戶攏有種西瓜。該頭到啊西部，二崙組鬥起來，差不多有3000甲以上啦。 雲林縣个西螺、崙背同二崙係詔安客个大本營，當多位客家鄉親係在二崙代代相傳，乜共下寫下个西瓜產業當精彩个一頁。 佮大德公司配合，佮農業公司配合，啊，外銷香港啊，種濟啦。啊，所以彼陣開始種，阮這都是講，這種像當前款8000甲，像種2000左右，規條攏是西瓜啦。你彼陣無其他作物啦，攏西瓜啦，規條溪攏西瓜啦。彼陣少人種，敢若阮這村聽講是共阮爸爸種的，啊，伊就絕對對農業較趣味啦。 14度欸。 5月咧，西瓜當出，農民乜觀察著今年認真氣候當平穩，雨水相對較少，故所比往年來講較甜。毋過一路行來，老天公分農民个考驗乜當多。 這幾年就是因為氣候變遷啦，吼，比如說極寒，哦，像南部在種植的時候遇到極寒，西瓜怕冷，然後沒有辦法收成，哦，還是暴雨，哦，啊，颱風那是沒辦法的，哦，就這樣子。還有一再就是說，以前沒有的病害，現在都發生了。 現在咧接的這是阮的西瓜。我們現在看到的，他們是在做西瓜的嫁接，我們用的是金瓜的砧木。哦，再來就是西瓜的接穗，西瓜我們目前接的是那個華寶西瓜。 實在係因著天時變化當難盤算，農民愛有當好个技術同當好个運氣，正做得提升作物種成功个比例。看著工作人員無閒在該同番瓜秧接到西瓜秧項，恁仔作物加較會生，加較種得成。 氣候每年每年的那個變化比較劇烈，它最主要是抗病性，再來就是它的適應氣候，再來連作障礙。因為我們西瓜田都是每年一直重複在種。 這兜歸大片仔青油油个，就係接好个秧仔。農民同這拿轉去種過後，農作物加較會生到較順。因為這兜接好个秧仔呢，還較做得對抗病蟲害，同時乜做得對抗緊變化个天時。 因為我們以西瓜嫁接苗這一塊來講，從南的屏東、高雄、台南、嘉義、雲林，雲林是嫁接苗的最北邊。它最主要的再往北的話，我們的西瓜苗可以輸出到宜蘭、花蓮，南的話也可以到屏東，因為它的氣候的那個氣候比較和那個適中，所以它的瓜苗可以適應到全台的各個鄉鎮。 用心種个瓜，打出了地方產業个好名聲。二崙鄉另外一項當有代表性个作物係洋香瓜。 𠊎等這瓜仔吼，好啊，就愛仰過這溫度，這溫度若做得翹起來，吼，像過這係仰啊無翹起來，吼，這就還吂好。啊這五六分，像這五六分這，啊小可變黃，吼，這粒瓜仔就會熟咧，就真甜嘛，吼，啊𠊎等這馬就較落起來。 農民同洋香瓜个秧種下去過後，安仔像籠个棚架，好好照顧。散季到，靜下來看，就看得著大嫲粒个洋香瓜。 特殊的地質、特殊的氣候條件，佮阮的農民的技術，哦，這馬已經佮較早無仝款。這馬栽種這个洋香瓜的這个農民，攏非常的專業。所以講，阮的洋香瓜才有在佇市場中間，哦，獨樹一格。 主要係發展農業个二崙鄉，當多所在都看得著產業个變化。早期來惠村實係臺灣畜豬仔當重要个所在。雖然這幾年仔畜豬个人家少加當多，毋過來惠社區還係分人講係豬子个故鄉，巷弄肚還保留等當多豬欄。雲林个二崙鄉頭擺係畜豬个產業一個當重要个所在。毋過對1997年，臺灣發生了口蹄疫過後，地方項畜豬仔个人家少加當多，當多个豬欄就恁仔放在該荒。毋過這恁多年來，地方項呢就有人同這兜豬欄摎佢整理過、修整過，變較淨俐兜仔。故所這兜所在係講有人客對這過个時節，就有好頓腳。 二崙組吼，該庄頭吼，過去𠊎回頭武裝吼，九支馬、三支腰、尾支腰係頭多个一個庄頭，吼，差不多土貨組攏有九支馬、三兩隻，吼，啊三支腰，啊尾支腰都在府下做指揮。啊該年代呢，只係講九支馬、三支腰都無，算講這收入頭好个一個年代。 有當多詔安客家文化特色个來惠社區，見證了二崙个變化。因為早期畜豬个產業當興，還分人講係豬子个故鄉。來惠社區這恁多年來，煞猛推動社區營造，同當多當地个文化特色保留下來。行路這隻細庄頭，當像有一種坐等時光機轉到頭擺个感覺。創意吼，啊創新的裝置吼，啊來共𠊎等補佇一條過去𠊎等薑膣的歷史吼，彼點點滴滴吼，啊來共伊活化起來。所以若來𠊎等庄頭沙丘參觀的人，會當認著講，過去花頭武藏薑膣的風華。 可能同全國來比，你崙同附近个西螺、崙背比毋得。當多人可能係因為農作物正認識你崙个。毋過這隻百年來，主要係做農个傳統農村，發揚農業个同時，乜會開啟恁特別个詔安客家文化基因，永續傳承。